ไปติดตามบรรยากาศชายแดนไทยกัมพูชากันแน่นะครับ ในช่วงนี้นะครับ หลายพื้นที่ให้กำลังใจกับพี่น้องประชาชนในการกลับไปอยู่ในบ้าน หลังจากที่ต้องอพยพออกมาในช่วงหลายมื้อนั่นเองนะครับ มณฑลทหารบกที่ 25 ครับ ได้มีการลงพื้นที่มอบถุงยังชีพพระราชทานนะครับ ให้แก่พี่น้องประชาชนในพื้นที่ชายแดนไทยกัมพูชาครับ สมเด็จพระเจ้าลูกยาเธอเจ้าฟ้าทีพังกรรัศมีโชติ มหาวชิโรตตมังกูล สิริวิบูลย์ราชกุมาร ทรงพระกรุณาโปรดให้มอบถุงยังชีพพระราชทานจำนวน 1,100 ถุง เพื่อซ่อยเหลือประชาชนที่ได้รับผลกระทบจากเหตุความบ่สงบตามแนวชายแดนไทยกัมพูชา ในพื้นที่ของจังหวัดสุรินทร์ โดยมีพันเอกอัครสิทธิ์ ปกิรตา รองผู้บัญชาการมณฑลทหารบกที่ 25 พร้อมด้วยหน่วยงานที่เกี่ยวข้อง ได้ลงพื้นที่มอบถุงยังชีพพระราชทานจำนวน 120 ชุด ให้แก่ประชาชนที่ได้รับผลกระทบจากสถานการณ์ชายแดนไทยกัมพูชา ในพื้นที่บ้านหนองหลวง ตำบลจีกแดก อำเภอพนมดงรัก บ้านจ้างหมอบพัฒนา ตำบลแนงมุด และกะบ้านคลองเจริญ ตำบลแนงมุด อำเภอกาบเชิง จังหวัดสุรินทร์ เพื่อบรรเทาความเดือดร้อน และสร้างขวัญกำลังใจแก่ประชาชนในพื้นที่ชายแดน นอกจากนี้ มณฑลทหารบกที่ 25 ยังได้มีการจัดกิจกรรมแจกขนมของเล่นและอุปกรณ์การเรียน ให้แก่เด็กนักเรียนโรงเรียนบ้านโคกกลม อำเภอพนมดงรัก จังหวัดสุรินทร์ เพื่อส่งมอบความสุข สร้างรอยยิ้ม และเติมกำลังใจให้กับเยาวชนในพื้นที่ห่างไกล ซึ่งเด็กในเทื่อนี้ครับ ถือเป็นกำลังสำคัญที่จะเติบโต และร่วมขับเคลื่อนประเทศชาติในวันข้างหน้าครับ